สวัสดีค่ะพ่อแม่พี่น้อง สวัสดีเอฟซีทุกท่านเนาะค่ะ กลับมาพบมาพ้อกับเจ๊ตาพารวยคือเก่าค่ะ ในทางช่องยูทูบ คลิปนี้เจ๊ตาก็จะวางแนวทางของลาวพัฒนาค่ะ ในวันที่ 24 เนาะ เห็นอยู่นี่ประวัติของเลขล็อกหนองบัวค่ะพี่น้อง วันที่ 21 วันศุกร์ที่ผ่านมา ลาวพัฒนา 253 ค่ะ สามตัวบน 02 ล่าง ของเพิ่นเข้าไป สองตัว 53 ตรงๆ บนค่ะพี่น้อง เข้าไป เด่น 5 แล้วก็ 53 เนาะ เบิ่งประวัติเพิ่นอีกงวดหนึ่งค่ะ เพราะเจ๊ตาจะให้เบิ่งสองงวด แต่ละเซียนพี่น้อง ของเลขล็อกหนองบัวเพิ่นกะ เด่นเพิ่นก็ยังบ่ทันหลุดเด้อพี่น้อง สองสามงวดเพิ่นก็ยังมาอยู่ ก็ถือว่ายังบ่ทันหลุด เด่นสองตัวเพิ่นก็สองงวดเข้างวดหนึ่งอยู่ค่ะ 53 เนาะที่ผ่านมา เลขล็อกหนองบัวค่ะ เลขทุกตัวเอามาวางเพื่อเป็นแนวทาง โปรดใช้วิจารณญาณในการรับชมเป็นอย่างสูงค่ะ รับชมรับฟังเป็นเพียงแนวทางเนาะค่ะพี่น้อง เลขล็อกหนองบัวค่ะ วันที่ 24 แนวทางใหม่ของเพิ่น ไผยังบ่ทันได้ทันตามพี่น้องเอฟซีใหม่ ถ้าเพิ่งเข้ามาเนาะ เพิ่งเข้ามาติดตามในช่องของเจ๊ตาพารวย ยังบ่ทันกดติดตามเนาะ ถ้าผ่านมาเห็นค่ะ บางคนก็อาจจะมาเห็นเป็นครั้งแรกเนาะ บ่ทันกดติดตาม ถ้าชอบแนวทางเดียวกันค่ะ แนวทางลาวพัฒนาในช่องของเจ๊ตาพารวยก็กดติดตามไว้ค่ะ กดติดตามไว้จะได้บ่พลาดคลิปใหม่ๆ เวลาเจ๊ตาลงไปแล้วก็กดกระดิ่งแจ้งเตือนไว้นำ กดกระดิ่งแจ้งเตือนไว้พร้อมเนาะพี่น้อง ถ้าชอบก็จัดค่ะ ถ้าขัดบ่ชอบก็ผ่านไปเนาะ เลขล็อกหนองบัวค่ะ ลาวพัฒนาเด่นเพิ่นให้มา 1 กับ 7 ค่ะ สองตัวสี่หาง 15 14 73 74 เบิ้ลค่ะ 11 77 สามตัวค่ะ 173 115 เด่นค่ะ 1 กับ 7 ทอกัน สองตัวสี่หางเพิ่นก็เน้น 14 กับ 73 ค่ะ สามตัวบ่มีเน้นเด้อพี่น้อง จะมี 173 115 เพิ่นเน้นให้แต่สองตัว มาตามต่อไปใหม่เนาะค่ะพี่น้อง เลขล็อกหนองบัว เอาแคปหน้าจอค่ะ กราบขอบบุญขอบคุณเลขล็อกหนองบัวหลายๆ ค่ะ ที่ให้แนวทางมาวางทางช่องของเจ๊ตาเนาะ กราบขอบพระคุณเป็นอย่างสูงค่ะ แล้วก็บ่ว่าจะเป็นเอฟซีเก่า เอฟซีใหม่เนาะค่ะ ที่เข้ามาให้กำลังแรงใจเจ๊ตา เอาแคปหน้าจอเราไปต่อเนาะค่ะ ไปต่อเป็นของใคร ดาดาพารวยคนสวยในช่องมาแล้วพี่น้อง วันที่ 21 เพิ่นก็หลุดไป ลาวพัฒนาออก 253 ค่ะ สามตัวบน 02 ล่างค่ะพี่น้อง วันศุกร์ที่ 21 ที่ผ่านมาเนาะ ของดาดาพารวยคนสวยในช่องเพิ่นก็หลุดไปสองงวดติดค่ะ หลุดแล้วหลุดเลยเนาะ บ่มีกัก บ่มีแม่นตอนออกค่ะ ในช่องของเจ๊ตา ของเซียนได้หลุดก็คือหลุด แล้วก็เห็นไปพร้อมกัน แต่ละเซียนก็จะให้เบิ่งมีประวัติ ให้เบิ่งมา ให้เบิ่งไปนำกัน ประวัติที่ผ่านมาสองงวดหรือสามงวดเนาะ เจ๊ตาให้เบิ่ง ได้เห็นไปพร้อมๆ กันค่ะ เซียนใดเข้า เซียนใดหลุดเนาะพี่น้อง ดาดาพารวยคนสวยในช่องค่ะ ลาวพัฒนาวันที่ 24 แนวทางใหม่ เอฟซีแฟนคลับของดาดาพารวย ไผจะตามต่อกับเพิ่น เอาไปพิจารณาแนวทางใหม่ แก้มือใหม่เนาะ อะไรก็เกิดขึ้นได้ค่ะ สำหรับแนวทาง เอาเด่นเพิ่นให้มาค่ะ 6 กับ 7 คือเก่าสองหางค่ะพี่น้อง เพิ่นกลับมาให้พร้อม เพิ่นใจดีกลับให้เสย ดาดาพารวย 67 76 45 54 ค่ะ เบิ้ล 55 เบิ้ลหางเดียว 55 เด่น 6 กับ 7 เอาจัดไป สามตัวค่ะ 562 สี่ตัว 4567 เด่นเพิ่นวงกลมให้ทั้งสองตัวค่ะ 6 กับ 7 เน้น 67 กับ 45 สามตัวหางเดียวเนาะพี่น้อง 562 อ่ะ ดาดาพารวยคนสวยในช่อง ไผจะต่อกับเพิ่นก็แคปหน้าจอค่ะพี่น้อง แคปหน้าจอเนาะ กราบขอบบุญขอบคุณคนสวยหลายๆ เด้อค่ะ ที่ให้แนวทางมาวางทางช่องของเจ๊ตา แนวทางใหม่ของเพิ่น ลาวออกปุ๊บเพิ่นส่งมาให้ปั๊บเลยเด้ ดาดาพารวย คนสวยในช่อง กราบขอบบุญขอบคุณหลายๆ ค่ะ เจ๊ตาเป็นกำลังแรงใจให้คือเก่าค่ะ บ่ว่าแนวทางจะเข้าจะหลุดเนาะ เป็นกำลังใจให้กันและกันเหมือนเดิมค่ะ พร้อมกับหลายๆ เซียนค่ะ เป็นกำลังใจให้กันและกันคือเก่า เลขลับน้ำโสมค่ะพี่น้อง เลขลับน้ำโสม ลาวพัฒนาวันที่ 21 ที่ผ่านมาค่ะ 25302 ของเพิ่นเข้าไปห้าตัวหนึ่ง เข้าไปเด่นตัวหนึ่งอยู่เนาะ สองตัวมาหนึ่งตัว ก็ถือว่ายังบ่ทันหลุดค่ะ ลับน้ำโสม ไผจะตามต่อกับเพิ่นก็เตรียมเด้อพี่น้อง เตรียมแคปหน้าจอแนวทางใหม่เพิ่น เด่นเพิ่นก็ยังบ่ทันหลุดพี่น้อง ก็ถือว่าเดินอยู่ สองตัวมาหนึ่งตัวเนาะ สองงวดก็เข้าอยู่ แต่ว่า มีแต่ว่าเหรอพี่น้อง แต่ว่าสองตัวหลุด สองตัวหลุดนั่นติเจ๊ตาว่าติ เอาหลุดก็มาตามใหม่ว่าต่อเนาะพี่น้อง เป็นเพียงแนวทางเนาะ หลุดไปก็กราบขอโทษขออภัยคือเก่าล่ะค่ะ ขออภัยแทนเพิ่น มาตามใหม่วันที่ 24 วันจันทร์ อะไรก็เกิดขึ้นได้ แก้มือใหม่เนาะค่ะ เลขทุกตัวเอามาวางเพื่อเป็นแนวทาง โปรดใช้วิจารณญาณในการรับชมเป็นอย่างสูงค่ะ เอามาต่อเด่นของเพิ่นให้มา 1 กับ 4 ค่ะ สองตัวสี่หาง 14 15 47 48 ค่ะ เบิ้ล 11 กับ 44 สามตัวก็สองหาง 147 115 เด่น 1 กับ 4 ทอกันค่ะ สองตัว 14 กับ 48 สามตัวค่ะ 147 เน้นหางเดียว เลขลับน้ำโสม เอฟซี เลขลับน้ำโสม เตรียมแคปหน้าจอค่ะ ไปต่อกับเพิ่น วันที่ 24 ที่จะถึงนี้เนาะพี่น้อง เป็นลาวพัฒนา กราบขอบบุญขอบคุณเลขลับน้ำโสมหลายๆ ค่ะ ที่ให้แนวทางมาวางทางช่องของเจ๊ตา กราบขอบพระคุณเป็นอย่างสูงเด้อค่ะ ให้แนวทางเจ๊ตาด้วยดีเสมอมา บ่ว่าแนวทางจะเข้าจะหลุดเจ๊ตากะเป็นกำลังใจให้คือเก่าค่ะ สำหรับหลายๆ เซียนเนาะ เอาไปต่อค่ะ ไปต่อเป็นของลุงส่ง ของลุงส่งค่ะ พี่น้อง ของลุงส่ง ลุงส่งลาวพัฒนา วันที่ 21 ที่ผ่านมาค่ะ 21 ที่ผ่านมาของลุงส่ง 25302 เพิ่นเข้าไปอยู่เด้อพี่น้อง เด่น 0 ของลุงส่ง เพิ่นหลุดวันที่ 20 สองงวด สองตัวของลุงส่งหลุดไป เจ๊ตาเป็นกำลังแรงใจให้คือเก่าค่ะ ลุงส่ง กราบขอบบุญขอบคุณหลายๆ สำหรับแนวทางที่ให้มาวางทางช่องของเจ๊ตาด้วยดีเสมอมาเนาะค่ะ ลุงส่งลาวพัฒนา เอา เอฟซี ลุงส่ง เตรียมแคปหน้าจอค่ะ แก้มือใหม่วันจันทร์กับลุงส่งเนาะ เด่นเพิ่นให้มาค่ะ 6 กับ 3 บนล่าง 6 กับ 3 บนล่างเนาะค่ะ สองตัวหกหาง 2696 2696 5632 6303 ค่ะ สามตัวสามหาง 026 796 632 เด่นค่ะ เพิ่นให้มาทอกัน เน้นวงกลมทั้งสองตัว สี่หางค่ะ เพิ่นเน้นสองตัว 26 96 63 แล้วก็ 32 ค่ะ สามตัวก็พิจารณาเอาเด้อพี่น้อง เอาที่ชอบที่มัก เอาที่เฮามัก สามหางค่ะ สามตัวของลุงส่ง ชอบก็จัดค่ะ บ่ชอบก็ผ่านไปเนาะ เลขทุกตัวก็เป็นเพียงแนวทางคือว่าล่ะพี่น้อง กราบขอบบุญขอบคุณลุงส่งหลายๆ ค่ะ ที่ให้แนวทางมาวางทางช่องเนาะ แล้วก็ เอฟซี ทุกท่านที่เข้ามากดไลค์กดแชร์ มากดติดตามพี่น้อง ขอบคุณหลายๆ แล้วก็มาคอมเมนต์ ถ้าเจ๊ตาอ่านผิดเขียนผิด ผิดพลาดอันใดไปก็กราบขอโทษขออภัยหลายๆ ติชมมาแนะนำได้ น้อมรับทุกคำติชมค่ะ คลิปนี้ขอให้พี่น้องโชคดีกับลาวพัฒนาวันจันทร์เด้อค่ะ โชคดีกันทุกคน มื้อนี้ขอให้มีความสุข ขอให้สุขภาพร่างกายแข็งแรง สุขภาพย่อมมาก่อนเสมอ สุขภาพดีมีชัยไปกว่าครึ่งเนาะพี่น้อง เดินทางไปไสก็ขอให้ปลอดภัย เดินทางไปขอให้มีโชค กลับมาขอให้มีชัย คลิปหน้าพ้อกันใหม่ คลิปนี้ก็สวัสดีค่ะ